안녕하세요. 한 달 만에 실시간 킨 오물옴냠냠 오물입니다. 너무 오랜만이죠. 중2가 돼가지고 바빠요. 다들 많이 들어와 주세요. 엥? 저기요. 오자마자 갑자기? Say hello. 한마디 서로 해봅시다. Hey 윤서. Hello. My name is 오물. Nice to meet you. 엥? 아니 무슨 일인데 항상 내 전화 받아줬으면서 오늘은 뭐지? 진짜 심각한 건데. 야 빨리 말해봐. 이상한 것만 가만 안 둠. 엥? 아니 내가 왜? 나 그 선배랑 한 번도 대화한 적 없고 나댄 적도 없고 본 사이도 아닌데? 아니 그 우리 학교 최강 1등인 나를 왜? 그 나한테 된통당한 유튜브 닉 크리티 수진인 오수진? 소년의 팬 모버스를 보고 와주세요. 내용이 이렇습니다. 터트려? 그거 왜 걔가? 아니 근데 그게 뭐가 그리 꼬았다고 나를 찍어? 헐 미친. 아 대박. 응 네 여친이야. 네가 아니라 우리지. 하여튼 김치don 잘생긴 거 쓸데없다 진짜. 아 진짜 학교 인생 쪽났네. 응 맞아 나 올빠임. 야르르 네가 보낸 마카롱 잘 먹었당. 에? 여기서 잠깐. 강하율이 누군가요? 강하율은 거실 속에서 어머니의 실명으로 나옵니다. 하지만 저의 찐 실명이 아닙니다. 선배님 오셨어요? 아 안녕하세요. 야 미쳤냐? 왜 나대? 아니 그렇게 대답해 왜? 아 야 나 모름 네가 알아서 해. 수고. 네? 헤어지라뇨? 선배 그건 아니죠. 저는 다른 애들처럼 선배 성격이 아니라서 찍든 말든 선배가 안 입고 와서 그러시는 건데 제가 할 말은 없죠. 근데 헤어지라는 건 선을 넘으셨죠. 네, 저 돌았어요. 근데 사돈 낱말. 뭐? 너 그거 진심 아니지? 농담이지? 뭐? 빙신? 너 지금 나한테 욕한 거야? 네가? 무슨 자격으로? 야, 윤서야, 너 보고 있지? 야, 너 지금 눈물 나와. 나보고 욕하면 진짜 나가? 바꿔 편을 들어? 와, 나 진짜 어이없네. 헐, 너 지금 그걸 발이라고 해? 그럼 진심으로 받아들여야 되는 거 아니야? 네가 뭐 귓속말로 구라라고 하진 않았잖아. 나 지금 개빡쳤으니까 말 제대로 해라. 아 진짜. 아 사람 다루기 쉽나 보네. 난 이미 찢어진 종인데 그 종이가 원상복구가 되니? 나 이미 상처 받을 대로 받았어. 이제 와서 상처 받지 마? 더 짜증나. 밥탱아 부개가 아니라 부개거든? 네 번개 차단 풀었어. 네 번개로 와. 네 닉이 너무 거슬려. 그래, 그 글이 살아있는 것도 아니고 나는 관심이 필요해.
이래서 지가 혼자서 공개로 돌려지나 보네. 와, 신기하다. 여친한테 욕한 것도 신기하고. 야, 일단 진정해. 해킹? 해킹맘이 그 짓 했나? 어쨌든 계정이 중요하진 않잖아? 일단 무서워하지 말고. 오늘 왜 이래? 알겠어. 반성하고 있다는 게 중요하지. 야, 욕해놓고서 사과도 안 하는 애를 이 실시간을 보고 있다니, 참. 뭐? 야, 장난해? 와, 전 개 터진다. 아니야, 왜 너가 미안해하는 거야. 애초에 해킹이 합법적으로 좋은 일도 아닌데. 뭐 걔 때문에 네가 감정남이 할 필요는 없어. 그거 가지고 꼬아서 후배 괴롭히는 박가와가 미안해야지. 아, 맞다. 김준호도. 아, 짜증나 오늘. 오랜만에 킨 건데.